Kwrak salo haino hai hasteo phai sokbaikha West Bengal ni Urban Development tei Municipal Affairs bedekni Montri Chandrima Bhattacharjee tei TMC bodolni MP Rita Brotto Banerjee. A salo Agartala Maharaja Bir Bikram Airport o thangwi borokno lamjak soka hasteni Trinamool ojama Subal Bhumikno khobwi kubun ojamarok. Tripura hasteo Trinamool Congress ni yaphang yarwng surunani naharmungo kwrak salo haino hai hasteo phai sokphaikha West Bengal ni Urban Development tei Municipal Affairs bedekni Montri Chandrima Bhattacharjee tei TMC bodolni MP Rita Brotto Banerjee. A salo Agartala Maharaja Bir Bikram Airport o thangwi borokno lamjak sokha hasteni Trinamool ojama Subal Bhumikno khobwi kubun ojamarok. Hasteo phai sokphai kheno a salo West Bengal ni Urban Development tei Municipal Affairs bedekni Montri Chandrima Bhattacharjee koksil samung tisakha. Philtham beremo Mamata Banerjee no puitu chawi montri okra swnamkha bono West Bengal hasteni lukurok. Tripura hasteni montri okra tamo sa saya, abo bai mungsa manani kwrwi. Bumungni uklogo Deb tongo hwnwi Mahadev wngwi thangya bo hwnwi. ত্রিপুরার মুখ্যমন্ত্রী বিপ্লব দেব তিনি যেমনটা বলছেন, পশ্চিমবঙ্গের একটি দল, যে দলের নেতারা আসছেন, তারা গরু পাচার সহ অসামাজিক কাজকর্মের সঙ্গে যুক্ত, প্রমাণ রয়েছে, গ্রেপ্তার করব। উনি কি গ্রেপ্তার করার মালিক নাকি? তৃতীয়বারের জন্য পশ্চিমবঙ্গের মানুষ মমতা বন্দ্যোপাধ্যায়, আমাদের মাননীয়া নেত্রী, তার ওপর আস্থা রেখে তাকে মুখ্যমন্ত্রী পদে বসিয়েছেন। বিপ্লববাবু কি বললেন না বললেন, তাতে কিছু যায় আসে না। নামের পাশে দেব আছে বলে উনি দেবাদিদেব মহাদেব হয়ে যাননি। সুতরাং ওনার কথার কোনো অর্থই হয়নি। ম্যাডাম, কতদিনের জন্য আপনার এই আসা এবং কর্মসূচি, কি ধরনের কর্মসূচি হাতে নিয়েছেন? আমাদের দলীয় বিভিন্ন কর্মসূচি আছে। আমি পুরো শিডিউলটা এখনো জানি না, আমি জেনে নেব। আমি 10 তারিখে সকালে এখান থেকে ফিরব। মূলত রাজ্যে কি কি বিষয়টি তুলে ধরা হবে রাজ্যে ত্রিপুরাতে? এই রাজ্যে যে অরাজকতা চলছে, মানুষ তার থেকে মুক্তি পেতে চাইছে এবং যেভাবে বিভিন্ন আঙিনায় মানুষের যে গণতান্ত্রিক অধিকার তা লুট করা হচ্ছে, সেই অধিকার থেকে তাদের বঞ্চিত করা হচ্ছে, তার বিরুদ্ধে মানুষ সরব হবেন এবং সরব হচ্ছেন। তৃণমূল কংগ্রেস সেখানে নেতৃত্ব দিচ্ছে এবং মানুষ দেখছেন, ত্রিপুরার মানুষ দেখেছেন যে বাংলা কিভাবে উন্নত হয়েছে এবং মাননীয় মুখ্যমন্ত্রী মানুষের জন্য কী ধরনের কাজ করেছেন। ত্রিপুরার মানুষ বুঝতে পারছেন যে বাংলার মতো এই রাজ্যকে উন্নত করতে হলে মমতা বন্দ্যোপাধ্যায়ের উপর আস্থা রাখতে হবে। তাই আজকে দলে দলে মানুষ আমাদের সঙ্গে। একটা বিষয়, গতকাল রাজ্যের মন্ত্রী সুশান্ত চৌধুরী তিনি বলেছেন যে তৃণমূল কংগ্রেস এই পশ্চিমবঙ্গ থেকে ত্রিপুরাতে এসছে রাজ্যটাকে লণ্ডভণ্ড করে দিয়ে সিপিএমকে সুযোগ করে দেওয়ার জন্য। লণ্ডভণ্ড কোথাও করে না ওরা। তৃণমূল কংগ্রেস কোথাও লণ্ডভণ্ড যে করেনি সেটা তো দেখা গেল। বাংলায় তৃতীয়বারের জন্য তাহলে তো মানুষ আনতেন না। আর যারা ভণ্ড তারা এসব লণ্ডভণ্ডর কথা বলে। দেখো, একেবারে Yang tei khaksa phaising TMC bodolni MP Ritabrata Banerjee sakha, ruling party ni sikri sokrono kiriyawi salbrumno Tripura hasteni lukurok choyawi Trinamool Congress bodolni bana romwi tongo hwnwi. Rajakhor Agulini simi Pranabni kokthum, Chini Khorang. Bike প্রেমিক বন্ধুদের জন্য সুখবর, এখন বাজাজের নিত্য নতুন সব মডেলের বাইক পেয়ে যাচ্ছেন চম্পকনগর দাস মোটরসে। তাছাড়াও একই ছাদের নিচে আপনারা পেয়ে যাচ্ছেন আধুনিক সার্ভিস সেন্টার এবং স্পেয়ার পার্টস। থাকছে স্পট ফাইন্যান্সের ব্যবস্থা। তাই আপনার পছন্দের বাইকটি নিতে আজই আসুন আমাদের নতুন শোরুমে। দাস মোটরস, চম্পকনগর বাজার, হাসপাতালের বিপরীতে। আপনাদের সকলকে সাদর আমন্ত্রণ রইল।